அடுத்த மீன் வந்து ஒரு ஃபன்னான மீன் தான். இன்னும் இருக்கா? இருக்கு. ஆமா. മോനെ ஓ വാ ஒன்லி ஃபன் நோ சீன். நாளை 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 என்று സോറി இழகாதே நீ இன்றை இழகாதே நீ இன்றை இழகாதே. നിനക്കിത് വേണം. നീ എന്റെ മുമ്പിൽ കിടന്ന് വിലസിയില്ലേ? എന്തൊക്കെയാ നീ പറഞ്ഞത്? பாடணுமா? இல்ல இல்ல வேண்டாம்ல? தேங்க்யூ. എന്റെ പൊന്നോ വേണ്ട. பாடுங்கம்மா. வேண்டாம். அதான் சொல்லிட்டல்ல வேண்டான்னு. அப்புறம் என்ன? അറിഞ്ഞില്ല ഉണ്ണി ഇത്ര നന്നായിട്ട് പാടുന്ന അറിഞ്ഞില്ല. ആരും പറഞ്ഞില്ല. இல்ல உங்களோட ഫാൻസ് என்ன சொல்றாங்கன்னா இது நல்லா இருக்கு, நீங்க எப்படி போனாலும் நல்லா இருக்குன்றாங்க. അതുമായിട്ട് എനിക്കിട്ടൊന്ന് വെച്ചതാണല്ലോ. എന്റെ സ്വഭാവം അങ്ങനെ, ഞാൻ വെക്കുമ്പോ എല്ലാവർക്കും ഇട്ടൊന്ന് കൊള്ളും. பாட சொல்லட்டுமா? அசரனா வேண்டாண்ணா. ആ മതി മതി. ആ മതി മതി. അയ്യോ പറഞ്ഞോണ്ട് നേരം പോയി അറിഞ്ഞില്ല. ഞാൻ പോട്ടാ.